করতালির পদং ঘোরং মুন্ডমালা বিভূষিতম খর্বং লম্বোদরিং ভীমং ব্যঘ্রচর্মাবৃতः কটৌ নবযৌবনসম্পন্नं পঞ্চমুদ্রাবিভূষিतं চতুর্ভুজং লৌলজীহ্বাং মহাভীমং বরপ্রদं খর্গকীর্তিসমাयुक्त সবিতর্ভুজদয়াं কৃপান্নতপলুসংযুক্তাं সর্বপাণিযুগান্বিतं পিঙ্গগ্রৈজটাং ধ্যায়ে মৌলবক্ষবভূষিतं বালার্কমণ্ডলকারলোচনত্রিতয়ান্বিतं চূলোচ্চিतं মধ্যগতাং ঘোরদষ্টং করালিনীং সাবিসংস্মে বরদাং স্ত্রলঙ্কর বিভূষিतं বিশ্বব্যাপকস্থো অন্ত শ্বেতপদ্মপরিস্থিতम् অক্ষোভ্য দেবমূর্ধন্য শ্রীমূর্তিনা গরুড়োধ্রিক ওম হ্রিং শ্রী। মাতর্নীল সরস্বতী প্রণমতাং সৌভাগ্যসম্পৎপ্রদে তত্তলীরপদস্থিতে শিবহৃদি স্মেরাননসম্ভরূরহে কূলেন্দিবরলোচনত্রয়যুতে কর্তিত্রে কপলোৎপলে তদুগঞ্চ দধৌতি ত্বমেব শरणं त्वामीश्वरीमाश्रये वाचामीश्वरी भक्तकल्पलतीके सर्वार्थसिद्धिप्रदे गद्य प्राकृत पद्य जात रचना सार्वज्ञ सिद्धिप्रदे नीलेन्दी वरलोचन त्रयोजुते कारुण्य वारानिधे सौभाग्यामृतवर्षणेन कृपया सिञ्च स्तममास्त्रीशं गर्भे गर्भो समृद्ध पुरतननौ सर्पादिवज्जले व्याघ्रोद्यग परिभीत सुन्दर कोटि व्याधूत घण्टाङ्किते सदा।